భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వారావుపేటలో గల రాష్ట్ర సరిహద్దులో తెలంగాణ రవాణా శాఖ తనిఖీలు ముమ్మరం చేసింది. ఆంధ్రప్రదేశ్ నుంచి తెలంగాణలోకి వస్తున్న కోళ్ల వాహనాలను పోలీసులు అడ్డుకొని వెనక్కి పంపుతున్నారు. ఏపీలోని డెల్టా ప్రాంతంలో పలు పౌల్ట్రీ ఫామ్లలో లక్షలాది కోళ్లు మృత్యువాత పడటం, ల్యాబ్ టెస్టుల్లో కోళ్లకు హైలీ పాథోజెనిక్ అవెన్ ఫ్లూయెంజా వైరస్ పాజిటివ్ అని నిర్ధారణ కావడం తెలిసిందే. ఖమ్మం, భద్రాద్రి జిల్లాలో సరిహద్దులో గల చెక్ పోస్టుల వద్ద తెలంగాణ ప్రభుత్వం తనిఖీలు కట్టుదిట్టం చేసింది.